ইয়া তান বহুত বড় এক দুর্ঘটনা, গাড়িয়ে মারিয়া ফালাইয়া থইয়া গেছে। গাঁওর মানষে তুলিয়া আনি বর্তমানে দোয়াই করাইছইন। আমি তান মাততে পারইন না, মাতাইলাম অইলে মাততে পারইন না, আমি তান বইন থাকি থুড়া আপনাইন্তরে হুনাইমু যে তান কিতা অবস্থা অইছে। আপনার ভাইর কিতা অইলো? আমার ভাই ওবা দাবাত লাগছিল, যাইতে সময় সড়কর কাইত গাড়িয়ে ফালাই দিছে, ফালাইয়া আমার ভাই অনো ফালাইয়া গাড়িয়ে গেছে গিয়া। মানষে তুবাইয়া আমার ভাইরে আনছইন, আনিয়া মানষে তুলিয়া দোয়াই দারু কিছু করছইন, করিয়া ও ভাই আনিয়া থইছি। এখন দোয়াই করাইতাম, ভাইর চাইর আনা পয়সা নাই, পারিয়ার না, ভাইরও ঘর দরজা নাই, খানি খুরাকি নাই, ভাই এখন অউ ফালাইল। এখন আপনাইন্তে মায়া দয়া করতায় রে বা, কিছু মায়া দয়া করিয়া আপনাইন্তে থুড়া পয়সা কড়ি দেও যুদি তে আমরার ভাইগু বালা করমু। আর মাও নাই, বাপও নাই, কেউ নাই। ভাইয়াইন, আজকের ভিডিওটা আপনে শেয়ার করবা, শেয়ার করলে আপনার 1 টাকাও যাইতো না, আপনার 1 টাকা লোকসানও অইতো না। কিন্তু আপনার শেয়ারে যদি হয়, অউ ভাই, যে ভাইর মুখো বর্তমানে আওয়াজ নাই, শব্দ নাই, অউ ভাইর যদি হয় মুখো আওয়াজ আই যায়, তে ভাববা আপনার শেয়ারে ভিডিওটা কিছু একটা বালা কাম করছে। আমি বর্তমানে ফিরোগঞ্জত উপস্থিত আছি, আর অউ ভাইরে নিশ্চয় আমরার ই অঞ্চলর মানষে অচিন নহয়, সবে চিনইন, কারণ তাইন গরিব মানুষ, আল্লার ওয়াস্তে তুলিয়া খাইন। আর গেল পরুক্কু তাইন রাস্তা বায়দিয়া দাবাত লাগতে সময় একটা গাড়িয়ে তানরে অ্যাক্সিডেন্ট করি রাস্তার মাঝে ফালাই দিছে। পরে আশপাশর মানষে তানরে ধরিয়া আনছইন, আনার বাদে অউ যে অবস্থা দেখায়নি, অউ অবস্থা গাঁওর মানষে 2-4 টেকা তুলিয়া খরচ করিয়া তানরে বর্তমানে মানে হসপিটাল থাকি আনা অইছে। কিন্তু আইজ 3 দিন অইছে তান মুখো ভাষা নাই, মাত নাই, কিন্তু তাইন মাততে পারইন। যে করছে কইতে পারিয়ার না, কিন্তু এখন ভাই ই পরিয়ালর অবস্থা দেখরায়, যে পরিয়ালর বর্তমানে খাইবার লাগি তারার গেছে কিচ্ছু নাই, আর দোয়াই কিতা করাইতা। ইলা ভিডিও যেরা মানষে দেখার বাদে ভিডিওটা থুড়া সহায় করতে পারছইন, আলহামদুলিল্লাহ। যেরা পারছইন না শেয়ার করবা, আপনার শেয়ারে যদি সে অউ ভাই থুড়া ঠিক অই যাইন গিয়া, তাইন একজন বেটি মানুষ আছইন, দুইজন মানষর ঘরো বর্তমানে খানির নাই, কিন্তু আমরার ঘরর হয়তো এখন খানির ব্যবস্থা খুব ভালাউ আছে, আমরা খাইয়ার, কিন্তু আমরা কেউ অইন্যর প্রতি চিন্তা করিয়ার না। প্লিজ আজকের ভিডিওতে আমি আত জোড় করি আপনাইন্তরে কইয়ার, প্লিজ ভিডিওটা দেখার বাদে থুড়া সহায় করবা। যে ফোনপে নাম্বার দিছি, অউ ফোনপে যা পারইন আপনার তরফ থাকি, ভাই, আপনে ডেইলি যে 100 টেকা খরচ করইন, যদি তার থাকি 10 টেকা বাঁচে যদি অউ ভাইরে সহায় করইন, ভাববা যে আপনে একজন মানষরে সহায় করছইন, মানুষ মানষর লাগিয়া ওটা প্রমাণ দেইন। আমি ভিডিও আসামি ভাষায় বানাই, কিন্তু আজকে অতালেই বাংলা ভাষায় বানাইছি। আমরার লোকাল এরিয়া যেরা মানুষ টেকা পয়সা আলা আছইন, আল্লায় যেরারে দিছে, এরার গেছে আমার অনুরোধ থাকলো যে আপনার টেকার থাকি সামান্য টেকা দি অউ ভাইরে সহায় করইন। ই ভাইর যে ঘরো আছইন, অউ ঘরো রান্দা, খাওয়া, ফুতা সব কিছু। আর এর মাঝে দি অই গেছে গিয়া তান বহুত বড় এক দুর্ঘটনা, গাড়িয়ে মারিয়া ফালাইয়া থইয়া গেছে। গাঁওর মানষে তুলিয়া আনি বর্তমানে দোয়াই করাইছইন। আমি তান মাততে পারইন না, মাতাইলাম অইলে মাততে পারইন না, আমি তান বইন থাকি থুড়া আপনাইন্তরে হুনাইমু যে তান কিতা অবস্থা অইছে। আবার কইয়ার, পূব রুয়ারপার ফিরোর কোনাত আপনারা ই মানষরে চিনইন, আর ভিডিওত যে অ্যাকাউন্ট নাম্বার দি বা ফোনপে নাম্বার দিছি, আপনাইন্তে অউ ফোনপে থুড়া থুড়া সহায় করইন ভাই। ইলা ভিডিও আগেও দেবার বাদে আপনাইন্তে সহায় করছইন, আজকেও করবা। আর অখান ভাববা আরি যে একজন অসহায় গরিব একবারে শেষ অবস্থাত থাকা একজন মানষরে সহায় করছইন। আশা রাখছি লাগাল পাইমু নেক্সট একটা ভিডিওত, তখন পর্যন্ত আসসালামু আলাইকুম।